LG전자 디오스 일반형 냉장고. 안녕하세요 여러분. 오늘은 LG전자 디오스 일반형 냉장고에 대해 소개해드릴게요. 이 냉장고는 에너지 효율 1등급으로 전기세 걱정 없이 사용할 수 있어요. 용량은 300리터로 충분히 넉넉하고 사이즈는 595, X1720, X677mm로 공간을 효율적으로 활용할 수 있답니다. 고객들의 리뷰를 보면 냉동실과 냉장실이 상하 구조로 편리하게 사용할 수 있고 냉동실 용량이 넉넉해서 냉동식품을 많이 보관할 수 있다고 해요. 또한 소음이 거의 없어서 조용하게 사용할 수 있다는 점도 좋은 평가를 받았어요. 디자인도 깔끔하고 세련되어서 많은 분들이 좋아하고 계시죠. 빠르고 친절한 설치 서비스도 인상적이라고 해요. 아쉬운 점은 부딪힐 때 찌그러질 수 있는 부분이 있다는데 그 외에는 대부분의 고객들이 만족하고 계시네요. 총평하자면 가격 대비 성능이 탁월하고 디자인도 만족스러운 LG전자 디오스 일반형 냉장고는 가정용이나 자취생들에게 추천할 만한 제품이에요. 이렇게 LG전자 디오스 일반형 냉장고를 소개해드렸습니다. 감사합니다.